咁可以睇翻呢部冷氣啦，因為太耐冇洗咧，呢個製冷片咧都積曬好多毛塵喺度噶啦。因為長年累月積到太多水喺度，你見到開始甩啲鏽塊出嚟嘅。踏入五月，天氣轉熱，可能有啲家庭已經要開冷氣，停咗大半年冇開機，再用嗰陣有啲咩要留意呢？香港嘅天氣咧都係三至四月就開始潮濕啦，咁啲客都會喺嗰段時間就會開啲抽濕功能或者冷氣去用翻啦。咁我哋就會建議客喺用嘅之前就會去清洗啦，因為你喺每一年用冷氣嘅時候咯，咁冷氣嘅製冷片咧同埋個豬籠咧都會積咗好多毛塵同埋細菌，會阻住個冷氣去吸風啦。咁變相個風流量會細咗，咁用電量都會大咗啦。清洗冷气机最基本是要拆出隔尘网，每个月清洗一次。如果居住的地方近马路、地盘，又或者是屋企有养宠物，可能就要洗得频密一些。日本窗口式冷气机机件不容易拆开，清洗嗰阵要成部冷气机拆出嚟，过程比较繁复。正常就会甩翻开个面罩，咁去睇翻部冷气会唔会因为太旧啦，咁个机底生锈啊，咁就未必去洗得到咯。假如都是沒有特別的，那就會甩開電線，那就抽出個肌肉，那去回後樓梯清洗了。會洗回個豬籠風扇，洗回個前蓋和後蓋，那亦都會清回個底部那些垃圾的。公司負責人說，用來洗冷氣的清潔劑經過調校之後需要過水，等機身乾洗去到不再滴水才可以裝回原位。清洗分體式冷氣機同樣需要拆面罩，但是不需要抽出機身，因為這類冷氣機的散熱器一般放在工作平台、窗台底等等，清洗過程簡單一些。開始之前要事先在周圍鋪上保護膠，盡量避免污水整污糟牆身、傢俬。製冷片俗稱豬籠的出風風管同埋去水喉等等，是重點清洗的地方。部分公司在洗冷气的同时会检查机件基本运作，但是一旦发现需要维修，涉及到更换原厂零件，就需要另外向冷气机制造商查询。一般建议洗冷气机之后开冷气一段时间，吹走机内剩下的水分和清洁剂可能残留的气味，也要确保制冷运作正常。近年坊间有不少冷气清洁喷雾，声称可以洗走灰尘和霉菌等等，建议自行买入用的时候要留意成分标签，以免腐蚀性太强损坏机身。